Hi, hello, andariki namaskaram, study IQ ku swagatam. So my dear friends, today we will discuss about the Andhra Pradesh current affairs for the month of July 2021. It's late, yes, it's absolutely late. There was a long delay in providing this particular lecture. Let's don't waste our time and let's begin this particular lecture. And let me make sure that after this particular lecture, you will get each and every month's current affairs, the most important current affairs related to Andhra Pradesh in the best way possible. And as you know, there are notifications by APPSC. There are notifications for junior assistant posts in the revenue department. There are posts for executive officer posts in endowments department. Of course, the vacancies are not bumper vacancies. They are very limited. They are very less. But yes, it's a good opportunity for you. So if you are preparing for this particular exams, then definitely these current affairs would be very handy in getting a few marks in the examination. Of course, each exam has certain weightage for each subject in the syllabus. So obviously, the current affairs would definitely provide you with some 3 to 5 marks. And sometimes it may even be up to 7 to 8 marks. Right? So we can't say how many questions can be asked, but generally through current affairs, there can be so many issues which can be covered regarding various subjects that we will do in these particular lectures. And a separate video will be there on the examination that will be conducted for junior assistant post and the executive officer post in endowments department. So regarding these particular things, I will be providing the important information which you can get through Study IQ. So please subscribe to the Study IQ YouTube channel if you haven't still now. And you can follow us on Facebook, Twitter, Instagram, etc. So let's move ahead and discuss about the first news item, that 3 new airports in Andhra Pradesh. The government is very much involved in providing Andhra Pradesh with 3 new airports. So the union government, it gave in principle approval for 3 greenfield airports. What do you mean by greenfield? See, in investment, there are 3 types of investments. Okay, one is called greenfield, another is called brownfield. Okay, so coming to the greenfield, it's simply it's a new venture. Whenever there is a company which is already established and some entity or some financial institution is investing in this particular company, it is not greenfield investment. Greenfield investment means altogether a new entity is being set up, and in that particular entity, if someone is investing, that is called greenfield investment. So here, greenfield airports, that means these are new airports. This is nothing to do with the already existing airports which have to be developed. But these are 3 new airports that would be established in Andhra Pradesh. So till now, the central government have given approval for Bhogapuram, Orvakallu, Dagadarthi airports. Okay, sometimes it is called Dugadarthi. So the pronunciation is a little different, but it is Dagadarthi. Okay, so what are the 3 important airports that would be developed in Andhra Pradesh? Bhogapuram, Orvakallu, Dagadarthi. These 3 can be asked in form of a question. Okay, so already the commercial activities have started in Orvakal airport, which began in March 2021. And remember, what is the name of this particular Orvakal airport? In earlier current affairs sessions, we have discussed what is the name given to the Orvakal airport. One of the greatest personalities in the history of Andhra, so that personality's name was given to it, and even there was a movie on that particular person. One top actor has acted in that particular thing. So find out the name that was given to Orvakal airport. So here the important news is that 3 new airports were established and one is already engaged in terms of commercial activities and 2 more are yet to start their activities. Okay, so this was the information. Let us move ahead and discuss about the usage of wireless data in Andhra Pradesh. So in terms of using the wireless data, Andhra Pradesh is standing at 2nd position. How we got this particular information? The Union Communications Ministry has informed that Andhra Pradesh is standing at the 2nd position in terms of using or utilizing the wireless data in India. What do you mean by wireless data? Wireless data means nothing but we are able to tap the utilization or the benefits of internet through Wi-Fi.
Okay, so according to the data submitted by TROI, what do you mean by TROI? TROI means Telecom Regulatory Authority of India. Okay, clear? So in May 2021, TROI has provided certain data related to the total wireless data that was being used. So in Andhra Pradesh, 807,504 terabytes. Okay, TB, terabytes. This much of data, wireless data, was utilized. And the ministry also made it clear that in Andhra Pradesh, Wi-Fi hotspot networks have been set up in 1570 village panchayats under Bharat Net scheme. We all know Digital India is one of the important program of the Modi government. Since its beginning, they were very clear that they want to provide digital literacy. They want to connect all the rural areas through the digital network. So they want to bring a revolution in providing the services to the public through digital revolution. So that was the Digital India program. So under that, the union government is making so many efforts. And apart from that, the state governments are also having their own initiatives to provide e-governance. Okay, so it's a separate topic which we have discussed in the mainstream subjects while discussing various things. So to provide e-governance services, the state governments are also making efforts. So in this way, Andhra Pradesh is standing in the second position in terms of utilizing wireless data. So this was one of the simple current affair. So let us move ahead and discuss about AP Seeds. Now, AP Seeds is a public sector undertaking and it got an award. What was that award? Governance Now Award. So this award was given to AP Seeds. So generally, this Governance Now Award is given to the public sector undertakings which are at the national level. So those public sector undertakings or those PSUs which have contributed for the nation's development in various fields, those particular PSUs would be given the Governance Now Award. So under the social responsibility, the state government's public sector undertaking AP Seeds, okay, AP Seeds got this particular award. So remember this point, this may be asked as a question. Okay, so let us move ahead and discuss about Amaravati city. Well, it is considered as the capital city of Andhra Pradesh, but we are not very sure which is the capital of Andhra Pradesh yet. Of course, in the beginning, after the bifurcation, it was made clear that Amaravati is the capital of Andhra Pradesh. But now, with the beginning of a new government, with the beginning of a new phase by a new government, the government is having plans to decentralize the administration, the three pillars of the administration. So they wanted to decentralize the capitals also. So there were three capitals. So we don't have a proper clarity that which is the capital of Andhra Pradesh. Of course, the state government is having different view. There was a bill which has not been passed yet. The bill was taken back by the government. Now still there is a controversy. There are certain group of people who are fighting for this particular aspect that Amaravati alone should be the capital of Andhra Pradesh. Well, there are some experts who believe that three capitals is a good idea, whereas on the other hand, there are people who still believe that three capitals is not at all a good idea because it's like an experimentation in the democracy regarding the administration. Why do we need that? When we are having a system which is going smoother, then why do we need a new system or new capital? So like this, there are so many controversies around this particular city, but let us leave that. But now the issue is that Amaravati city is now the part of Greenfield Smart City list. Greenfield Smart City list. See, among the five Greenfield Smart Cities, how many? Five. Among the five Greenfield Smart Cities list, which was announced by the central government, Amaravati is one of those cities from Andhra Pradesh. Remember, which city from Andhra Pradesh got into the Greenfield Smart City list? It is Amaravati. See, the 15th Finance Commission, it has allocated 8,000 crore rupees. How much? 8,000 crore rupees under Performance-Based Challenge Fund. Performance-Based Challenge Fund, PBCF. So under this particular fund, 8,000 crores were provided by the 15th Finance Commission. For what? For the construction of new cities in various states. Okay, we all know what is a smart city program. Okay, it was a flagship program of the union government. So under the performance-based challenge fund, each state can propose one city as smart city. So the Andhra Pradesh has proposed Amaravati as one of the smart city. So under that,
the Amaravati city would be, the Andhra Pradesh government would be getting a sum of amount for the development of Amaravati as a smart city. So this information was provided by the Union Urban Development Ministry of State, Kaushal Kishore in Rajya Sabha. So this is the way we got the information. So this information was present in the newspaper. So ippati varaku nenu English lone ala ala galagala maatladutunanu. Maybe this might be very, కొంచెం ఇబ్బందిగా అనిపించవచ్చు. సో తెలుగులో చెప్తాను సింపుల్గా, అమరావతి చుట్టూ చాలా చాలా కాంట్రవర్సీస్ ఉన్నాయి, బట్ స్టిల్ గ్రీన్ ఫీల్డ్ స్మార్ట్ సిటీ లిస్ట్లో ఒక సిటీ అమరావతి. సో ఇండియాలో 5 గ్రీన్ ఫీల్డ్ స్మార్ట్ సిటీస్ని ఎంచుకున్నారు. ఆ సిటీస్లో ఆంధ్రప్రదేశ్ నుంచి ఒక సిటీ ఉంది, అదే అమరావతి. 15వ ఆర్థిక సంఘం చెప్పింది ఏంటి అంటే, మనకి పర్ఫార్మెన్స్ బేస్డ్ ఛాలెంజ్ ఫండ్ అని ఒకటి ఉంది. ఆ ఫండ్ కింద 8,000 కోట్ల రూపాయలు అనేవి మనం కొత్త సిటీస్ యొక్క నిర్మాణానికి కేటాయించాలి, ప్రతి స్టేట్కి కూడా అని చెప్పేసి నిర్ణయించుకున్నారు. సో అలా ఈ పర్ఫార్మెన్స్ బేస్డ్ ఛాలెంజ్ ఫండ్ కింద ప్రతి ఒక్క స్టేట్ వాళ్ళ స్టేట్ నుంచి ఒక సిటీని ప్రపోజ్ చేయొచ్చు. సో అలా ఆంధ్రప్రదేశ్ ప్రపోజ్ చేసినటువంటి సిటీ అమరావతి. సో అమరావతిని గ్రీన్ ఫీల్డ్ స్మార్ట్ సిటీ లిస్ట్లో చేర్చారు. సో అలా ఇప్పటి వరకు 5 గ్రీన్ ఫీల్డ్ స్మార్ట్ సిటీ ఉన్నాయి. సో ఈ ఇన్ఫర్మేషన్ మనకి యూనియన్ అర్బన్ డెవలప్మెంట్ మినిస్టర్ ఆఫ్ స్టేట్ కౌశల్ కిషోర్ గారు రాజ్యసభలో చెప్పడం జరిగింది. ఓకే, సో ఇక ముందు చెప్పే కరెంట్ అఫైర్స్ని అటు తెలుగులో ఇటు ఇంగ్లీష్లో ఆంగ్ల మాధ్యమంలో రెండింటిలో కూడా చెప్తాను, డోంట్ వరీ. సో లెట్ అస్ మూవ్ అహెడ్ అండ్ డిస్కస్ అబౌట్ ప్రధానమంత్రి గ్రామ్ సడక్ యోజన. ఏంటండి ప్రధానమంత్రి గ్రామ్ సడక్ యోజన? సి, మనకి స్టేట్ లెవెల్లో కొన్ని స్కీమ్స్ ఉంటాయి, అలాగే యూనియన్ గవర్నమెంట్ సెంట్రల్ గవర్నమెంట్వి కొన్ని స్కీమ్స్ ఉంటాయి. కొన్ని ఏంటంటే, మనకి ఇప్పుడు రోడ్ అండ్ ట్రాన్స్పోర్టేషన్, ఈ రెండింటికి సంబంధించి కొన్ని కామన్గా ఉంటాయి. స్టేట్ గవర్నమెంట్కి సంబంధించి ఒక స్కీమ్ ఉంటుంది, యూనియన్ గవర్నమెంట్కి సంబంధించి ఒక స్కీమ్ ఉంటుంది. సో రెండింటిని మీరు కంపేర్ చేసుకుంటూ రిలేట్ చేసుకుంటూ చదివినప్పుడు మీకు కాన్సెప్ట్స్ పైన క్లారిటీ ఉంటుంది. ఏదైనా ఒక క్వశ్చన్ వచ్చినప్పుడు ఎగ్జామ్లో మీరు ఈజీగా కన్ఫ్యూజ్ అవ్వరు అండ్ యూ కెన్ గెట్ గుడ్ మార్క్స్, రైట్? సో అందుకనే ఇక్కడ ఏదైనా ఒక స్కీమ్ గురించి మనం మాట్లాడుకునేటప్పుడు సాధ్యమైనంత వరకు నేను ఇన్ఫర్మేషన్ మీకు ఇస్తాను, బట్ మీరు కూడాను ఇంటర్నెట్లో ఫైండ్ అవుట్ చేసుకుని ఇంపార్టెంట్ పాయింట్స్ని నోట్ చేసుకుని నేర్చుకోండి, గుర్తుంచుకోండి, ఎగ్జామ్లో ఉపయోగపడుతుంది. సో ఇప్పుడు మాట్లాడుకోబోయేది ప్రధానమంత్రి గ్రామ్ సడక్ యోజన. సింపుల్, ఇట్స్ అ సెంట్రల్ గవర్నమెంట్ పాలసీ. గ్రామ్ సడక్ అంటే ఏంటంటే, గ్రామ్ అంటే విలేజెస్, సడక్ అంటే రోడ్లు. ఓకే, సో ఈ పంచాయత్ లెవెల్లో ఉన్నటువంటి, డిస్ట్రిక్ట్ లెవెల్లో ఉన్నటువంటి రహదారులు ఏవైతే ఉన్నాయో వాటి యొక్క అభివృద్ధి కోసం, వాటిని బాగా, వాటి కనెక్టివిటీని పెంచడం కోసం తీసుకొచ్చినటువంటి స్కీమే ప్రధానమంత్రి గ్రామ సడక్ యోజన. సో ఈ పథకం కింద ఆంధ్రప్రదేశ్లో ఎంత ఖర్చు పెట్టారండి? 127.29 కోట్ల రూపాయలు ఖర్చు పెట్టారు, అదే న్యూస్. సో 251 రోడ్లు, దాదాపు 251 రోడ్ల యొక్క మెయింటెనెన్స్, అవి వివిధ జిల్లాలతో కలుపుతూ ఒక రోడ్ నెట్వర్క్ని క్రియేట్ చేస్తే వాటి మెయింటెనెన్స్ కోసం సెంట్రల్ గవర్నమెంట్ 127.29 కోట్ల రూపాయలు ఇవ్వడం జరిగింది అండర్ ప్రధాన మంత్రి గ్రామ సడక్ యోజన. సో ఈ ఫండ్స్తో 841.22 కిలోమీటర్ల రోడ్ల నెట్వర్క్ని డెవలప్ చేయబోతున్నారు. హౌ మచ్? 841.22 కిలోమీటర్స్ ఆఫ్ రోడ్స్ వుడ్ బి డెవలప్డ్ విత్ దీస్ ఫండ్స్. సో యువర్ హోంవర్క్ ఈజ్ టు ఫైండ్ అవుట్ మోర్ అబౌట్ దిస్ పర్టికులర్ స్కీమ్, దట్ ఈస్ ప్రధాన మంత్రి గ్రామ సడక్ యోజన. సో లెట్ అస్ మూవ్ అహెడ్ అండ్ డిస్కస్ అబౌట్ ద గోల్డ్ మైన్స్ దట్ ఆర్ ప్రెసెంట్ ఇన్ ఆంధ్రప్రదేశ్. సో వీ గోట్ అ రిపోర్ట్ ఫ్రమ్ ది యూనియన్ మినిస్టర్ ఆఫ్ మైన్స్ మిస్టర్ ప్రహ్లాద్ జోషి, అండ్ హీ మేడ్ క్లియర్ దట్ దెర్ ఈస్ గోల్డ్ ఇన్ ఆంధ్రప్రదేశ్ విచ్ అమౌంట్స్ టు 3%. సో మన భారతదేశం మొత్తంలో ఉన్నటువంటి గోల్డ్ని మనం ఒక్కసారిగా లెక్కించినట్లయితే దాంట్లో 3% మన ఆంధ్రప్రదేశ్లోనే ఉంది. భారతదేశంలో ఉన్నటువంటి బంగారపు గనులలో 3% మన ఆంధ్రప్రదేశ్లో ఉంది. ఈ విషయాన్ని గుర్తుపెట్టుకోండి. సో యాజ్ పర్ ది ప్రైమరీ ఎస్టిమేట్స్ ఆఫ్ 2015, 2015కు సంబంధించినటువంటి ప్రాథమిక అంచనాల ద్వారా మనకు తెలుస్తుంది ఏంటంటే, 501.83 మిలియన్ టన్నుల బంగారపు గనులు మన ఆంధ్రప్రదేశ్లో ఉన్నాయండి. హౌ మెనీ? 501.83 మిలియన్ టన్స్ ఆఫ్ గోల్డ్ మైన్స్ ఆర్ అవైలబుల్ ఇన్ ఆంధ్రప్రదేశ్ అకార్డింగ్ టు ది ప్రైమరీ ఎస్టిమేట్స్ ఆఫ్ 2015. అండ్ అవుట్ ఆఫ్ దిస్ 501.83 మిలియన్ టన్స్ ఆఫ్ gold mines in Andhra Pradesh, 17.22 million tons come under the reserved category and the remaining 484.61 million tons come under the resource category.
Okay, these categorizations are based on the utility of those particular mines. There are some mines which can't be used. There are some mines which can be used depending upon the environmental impact and so many other factors. Okay, so that's why there are two categories, reserved category, resource category. Most important information here is that in terms of the gold mine content, I mean the level to which a state is having the gold mines, if we rank the states in terms of the gold mineral availability, Bihar stands at the first position with 44%. So India's 44% of gold is available in Bihar, and the second place goes to Rajasthan with 25%, third goes to Karnataka with 21%, and West Bengal and Andhra Pradesh both stand at fourth position. Remember, they stand at fourth position with 3% of gold reserves, followed by Jharkhand. Next current affair is about the Krishna Godavari basin. How many of you know where is this Krishna Godavari basin located? Come on, try to figure out the location of this particular Krishna Godavari basin in internet, okay, on maps. Now, what is the news? See, generally, this is a basin where we extract natural gas. So, natural gas is extracted from Krishna Godavari basin, and this is very important in terms of Andhra Pradesh geography subject. Clear? So, you should have full information about this particular Krishna Godavari basin. So, the information here is that the Ministry of State for Union Petroleum Ministry, Mr. Rameshwar Sir, has provided the information regarding the gas that has been extracted from Krishna Godavari basin. So, how much of gas was extracted from this particular basin? The gas extraction takes place in two ways. One is onshore, another one is offshore. Shore ante entandi vodduna. So, onshore, offshore. తీరానికి దగ్గరగా తీరానికి దూరంగా ఇలా గుర్తుపెట్టుకోండి. సో ఆన్షోర్ మరియు ఆఫ్షోర్ గ్యాస్ ఎక్స్ట్రాక్షన్ లో మనకి ఎంత గ్యాస్ ని వీళ్ళు తవ్వి తీస్తున్నారంటే టోటల్ గా గత 4 సంవత్సరాలలో 12,332 మిలియన్ మెట్రిక్ స్టాండర్డ్ క్యూబిక్ మీటర్. రిపీట్, 12,332 మిలియన్ మెట్రిక్ స్టాండర్డ్ క్యూబిక్ మీటర్. ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ MMSCM. ఓకే, దిస్ మచ్ ఆఫ్ న్యాచురల్ గ్యాస్ వాజ్ ఎక్స్ట్రాక్టెడ్ ఫ్రమ్ కృష్ణా గోదావరి బేస్ through onshore and offshore gas extraction. Okay, now between 2017 and 18, I mean the financial year, we are taking the financial year between 2017-18 and 2020-2021, 3,778 million metric standard cubic meter onshore extraction was done, 8,554 million metric standard cubic meter of natural gas was extracted from offshore gas extraction method. Okay, now why it is important for the state regarding the extraction of natural gas? See, whenever minerals are being extracted from a private company, when the minerals are being extracted by a private company, or when the gases are extracted by a private company, then they has to pay certain amount of the value of these minerals as royalty to the state government. The state government itself cannot dig out the minerals from the earth, and they can't process it, and they can't market those particular minerals. So they lease these minerals to the private companies, and the private companies in turn, they have to pay certain taxes. That's a different thing. Apart from that, they also have to pay the royalty. For example, nenu oka paata rasanandi, nenu oka paata rasan. Of course, I'm not a good singer or not even a good poet, but yes, nenu oka song rasan. Ee song ni ఛానల్స్ వాడుకుంటాయి, మ్యూజిక్ ఛానల్స్, ఎఫ్ఎం రేడియో వాళ్ళు వాడుకుంటారు, ఇంకా చాలా మంది ఈ సాంగ్ని వాడుకోవచ్చు. కానీ ఇది నా ప్రాపర్టీ, ఓకే, నా క్రియేటివ్ ప్రాపర్టీ. సో నా సాంగ్ని యూజ్ చేసిన వాళ్ళు ఎవరైనా సరే నాకు ముందుగా రాయల్టీ చెల్లించాలి, కొంత అమౌంట్ని రాయల్టీగా చెల్లించాలి. ఆ తర్వాతే వాళ్ళకి నా సాంగ్ని ఉపయోగించుకునేటువంటి హక్కు ఉంటుంది. ఇన్ ది సిమిలర్ మేనర్, స్టేట్ గవర్నమెంట్కి చెందినటువంటి లేదా సెంట్రల్ గవర్నమెంట్కి చెందినటువంటి మైన్స్ ఉంటాయి. కాపర్ మైన్స్ అవ్వచ్చు, గోల్డ్ మైన్ అవ్వచ్చు, వేరే ఏదైనా మైన్ అవ్వచ్చు. వీటిని లీజ్కి ఇస్తారు ప్రైవేట్ కంపెనీస్కి. సో ఆ కంపెనీస్ ఆ మినరల్స్ని ఎక్స్ట్రాక్ట్ చేస్తాయి, వచ్చినటువంటి ఆదాయంలో నుంచి ఆదాయ
పనుచిలిస్తాయి అది మాత్రమే కాకుండా ఎంత ఎక్స్ట్రాక్ట్ చేశారో దానిపైన రాయల్టీని స్టేట్ గవర్నమెంట్ కి లేదా సెంట్రల్ గవర్నమెంట్ కి చెల్లిస్తాయి సో ఈ రాయల్టీ రూపంలో ఆంధ్రప్రదేశ్ గవర్నమెంట్ కి 271 కోట్ల రూపాయలు ఆన్ షోర్ గ్యాస్ ఎక్స్ట్రాక్షన్ కోసం చెల్లించాయి అలాగే ఆఫ్ షోర్ ఎక్స్ట్రాక్షన్ కోసం గాను రాయల్టీ కింద 750 కోట్ల రూపాయలు ఆంధ్రప్రదేశ్ గవర్నమెంట్ కు చెల్లించాయండి ఓకే సో ఇక్కడ ఇన్ఫర్మేషన్ రెండండి ఒకటి కృష్ణా గోదావరి బేసిన్ గురించి మనం అర్థం చేసుకోవాలి ఎందుకంటే ఏపీ జియోగ్రఫీలో ఇది ఒక ఇంపార్టెంట్ టాపిక్ సెకండ్ థింగ్ రాయల్టీ అనేటువంటి విషయాన్ని మనం అర్థం చేసుకోవాలి ఎందుకంటే మీరు రాష్ట్ర ప్రభుత్వానికి రేపు పొద్దున పనిచేసినట్లయితే రాష్ట్రానికి వచ్చేటువంటి ఆదాయ మార్గాలు ఏంటో మీకు తెలియాలి సో రాయల్టీ కూడా ఒక ఒక విధమైనటువంటి ఆదాయ మార్గం ఓకే అర్థమైంది కదా సో దిస్ వాజ్ ది ఇన్ఫర్మేషన్ దట్ వీ హావ్ గాట్ ఫ్రమ్ దిస్ న్యూస్ మెటీరియల్ సో లెట్ అస్ మూవ్ అహెడ్ అండ్ డిస్కస్ అబౌట్ ద నెక్స్ట్ ఇంపార్టెంట్ న్యూస్ Now, the news is about municipal bonds. Now, what are municipal bonds and what is the role of Amaravati? So, first I'll explain what are municipal bonds. Bond ante entandi. James Bond kadu. Bond is an economic terminology. How? I will explain. Telugulo cheptanu chala simple ga. Ippudu nenu Andhra Pradesh government anukondi. Naaku nidhulu kavali. So, nidhulni nenu samikarinchatamlo naaku chala margalu unnayi. Taxes vastayi naaku. ఫీజ్ వస్తుంది నాకు రాయల్టీ వస్తుంది నాకు ఇలా చాలా ఉన్నాయండి దీంట్లో మనకి ఇంకొక మార్గం ఏంటంటే లోన్ తీసుకోవటం ఓకే సో మనం చాలా చాలా బ్యాంక్స్ దగ్గర నుంచి లోన్స్ తీసుకొస్తాం ఇది మాత్రమే కాకుండా ప్రజల దగ్గర నుంచి కూడాను మనం నిధుల్ని సమీకరించవచ్చు ఎలా నేను ఒక బాండ్ తయారు చేస్తానండి ఓకే బాండ్ ఈ బాండ్ పై ఏం రాస్తానంటే 500 రూపాయలు బాండ్ అని చెప్పి నేను రాస్తాను ఓకే ఈ బాండ్ వాల్యూ ఎంతంటే 2024కి ఇది మెచ్యూర్ అవుతుంది అని దీని మీద నేను రాస్తాను ఈ బాండ్స్ ఇప్పుడు మేము మార్కెట్లోకి వదులుతున్నాం ఎవరికైనా కావాలంటే మీరు కొనుక్కోవచ్చు అంటాం ఓకే 500 రూపాయల బాండ్ని నేను 400 రూపాయలకు అమ్ముతాను ఓకే ప్రజలు వస్తారు ఈ బాండ్స్ ని కొనుక్కుంటారు ఇలా ఎన్ని బాండ్స్ ఉన్నాయి 1 లక్ష బాండ్లు ఉన్నాయి అనుకుందాం 100 × 400 ఆ అమౌంట్ గవర్నమెంట్ చేతికి వస్తుంది గవర్నమెంట్ ఆ అమౌంట్ ని డిఫరెంట్ డెవలప్మెంట్ యాక్టివిటీస్ కోసం వాడుకుంటుంది మరి ప్రజలు ఎందుకు ఈ బాండ్ తీసుకున్నారంటే ప్రజలు 400 రూపాయలు పెట్టి ఈ బాండ్ ని తీసుకున్నారు 2024వ సంవత్సరంలో ఈ బాండ్ మెచ్యూర్ అయింది అంటే 2024వ సంవత్సరంలో ఈ బాండ్ తీసుకెళ్లి గవర్నమెంట్కి ఇచ్చినట్లయితే గవర్నమెంట్ వాళ్ళకి 500 రూపాయలు అలాంగ్ విత్ వడ్డీ ఇస్తుంది సో ఇక్కడ ఏం జరిగిందండి ప్రజలకి వచ్చిన లాభం ఇంట్రెస్ట్ ఓకే ప్లస్ ఫేస్ వాల్యూ పైన మనకి కొంత డిస్కౌంట్ ఉంటుంది కాబట్టి అది కూడా వాళ్ళకి ప్లస్ సో ఒకవైపు ప్రభుత్వం ప్రజల దగ్గర నుంచి ఇక్కడ ఫండ్స్ ని కలెక్ట్ చేస్తుంది త్రూ బాండ్స్ అండ్ ఇవే బాండ్స్ ని కొన్నటువంటి ప్రజలు కొంతకాలం తర్వాత వాళ్ళకి ఇంట్రెస్ట్ వచ్చి వాళ్ళకు ఉపయోగపడుతుంది కొన్నిసార్లు ఏంటంటే ఇవే బాండ్స్ ని ట్రేడ్ చేస్తారు అంటే నా దగ్గర నేను ఇప్పుడు 400 రూపాయలు కొన్నాను 500 రూపాయలు బాండ్ నేనేం చేస్తానంటే నాకు సడన్ గా డబ్బులు అవసరం పడ్డాయి నేను ఇంకో వ్యక్తికి దీన్ని 480 రూపాయలకు అమ్మేస్తాను ఓకే అతనికి తర్వాత ఇంకాస్త ఎక్కువ డబ్బులు వస్తాయి సో ఇది బాండ్ మార్కెటింగ్ అంటారు దట్స్ అ డిఫరెంట్ స్టోరీ బట్ ఇక్కడ మనం మాట్లాడుకునేది బాండ్ సో బాండ్ అంటే ఏంటి దానివల్ల ఉండేటువంటి ఉపయోగాలు ఏంటో మనకు అర్థమయ్యాయి సో మున్సిపల్ బాండ్స్ లాగానే మనకి ఈ మధ్య ఎలక్టోరల్ బాండ్స్ అని వచ్చాయి ఎలక్టోరల్ బాండ్స్ అంటే ఏంటి వీటి వల్ల ఉపయోగాలు ఏంటి ఇవన్నీ మనం తెలుసుకోవాలి ఎలక్టోరల్ బాండ్స్ అనేవి పొలిటికల్ పార్టీకి సంబంధించి సాధారణంగా ఏ పొలిటికల్ పార్టీ అయినా సరే పొలిటికల్ క్యాంపెయినింగ్ కోసం అంటే పొలిటికల్ ప్రచారం కోసం వాళ్ళకి నిధులు కావాలి ఆ నిధులు ఇండస్ట్రియలిస్ట్ ఇస్తారు కొన్ని ఆర్గనైజేషన్స్ ఇస్తాయి సో ఇలా చాలా మంది ఉంటారు సో దీంట్లో కరప్షన్ ఉండకూడదని లేదా ఇల్లీగల్ మనీ ఎంటర్ అవ్వకూడదని ఎలక్టోరల్ బాండ్స్ని తీసుకొచ్చారు అంటే ఒక వ్యక్తి ఏదైనా ఒక పార్టీకి డబ్బులు ఇవ్వాలి అనుకుంటే డొనేషన్ కింద వాళ్ళు ఎలక్టోరల్ బాండ్స్ని కొనుక్కోవాలి ఆ బాండ్స్ ఏ పార్టీ పేరు మీద కొంటారో ఆ పార్టీకి ఆ మనీ వెళ్ళిపోతుంది సో ఎక్కడి నుంచి మనీ వచ్చింది ఎంత వచ్చింది అనేది ఇక్కడ తెలుస్తుంది అనమాట సో ఇది ఎలక్టోరల్ బాండ్స్ కాన్సెప్ట్ దీని గురించి తర్వాత ఎప్పుడైనా మాట్లాడుకుందాం సో ఈ విధంగా మనకు ఉన్నటువంటివే మున్సిపల్ బాండ్స్ సో మున్సిపల్ బాండ్స్ అంటే ఏంటండి మనకి మున్సిపాలిటీస్ ఉన్నాయండి మున్సిపాలిటీస్ యొక్క డెవలప్మెంట్ కోసం కూడాను మనకి నిధులు కావాలి మరి నిధులు ఎలా వస్తాయి ట్యాక్సెస్ ద్వారా వస్తాయి అపరాధ రుసుముల ద్వారా వస్తాయి లేదా ఫీజ్ ద్వారా ఫైన్స్ ద్వారా కూడా వస్తాయండి ఇవి సరిపోనప్పుడు ఇంకా డెవలప్మెంట్ కోసం నిధులు కావాల్సినప్పుడు లోన్స్ తీసుకుంటారు అవి కూడా సరిపోలేదు అప్పుడు గవర్నమెంట్ ఏం చేస్తుందంటే మున్సిపల్ బాండ్స్ని రిలీజ్ చేస్తుంది ఈ బాండ్స్ని చాలా మంది కొంటారు ముఖ్యంగా కొన్ని కంపెనీస్ కూడా కొనుక్కుంటూ ఉంటాయి అలా మున్సిపాలిటీకి వచ్చినటువంటి డబ్బుల్ని మున్సిపాలిటీ యొక్క అభివృద్ధి కోసం వాడతారండి ఓకే సో దీస్ ఆర్ కాల్డ్ మున్సిపల్ బాండ్స్ హూ చాలా పెద్ద స్టోరీ చెప్పాను కదా సో మున్సిపల్ బాండ్స్కి సంబంధించినటువంటి కథ ఏంటి జనరల్గా ఏంటంటే భారతదేశం మొత్తంలో కూడాను అన్ని స్టేట్స్లో ఉన్నటువంటి మున్సిపాలిటీస్ కూడాను ఈ మున్సిపల్ బాండ్స్ కోసం నోటిఫికేషన్ ఇచ్చి ఆ మున్సిపల్ బాండ్స్ని రిలీజ్ చేసాయి అయితే
ఈ మున్సిపల్ బాండ్స్ ద్వారా నిధులు కలెక్ట్ చేసిన విషయంలో టాప్ పొజిషన్ లో నిలిచింది ఎవరంటే అమరావతి అండి. సో అమరావతిలో ఉన్నటువంటి మున్సిపల్ కార్పొరేషన్ ఈ మున్సిపల్ బాండ్స్ ద్వారా ఎక్కువ నిధుల్ని సమీకరించగలిగాయి మన భారతదేశంలో. సో ఇన్ ఇండియా అమరావతి స్టూడ్ అట్ ఫస్ట్ ప్లేస్ ఇన్ టర్మ్స్ ఆఫ్ గ్యాదరింగ్ ఫండ్స్ త్రూ మున్సిపల్ బాండ్స్. అర్థమైందా? ఇక్కడ ఇష్యూ ఇదండి. సో మున్సిపల్ బాండ్స్ ఆర్ ఇష్యూడ్ టు గ్యాదర్ ఫండ్స్ ఫర్ ది డెవలప్మెంట్ ఆఫ్ మున్సిపాలిటీ. ఇప్పుడే నేను మీకు ఎక్స్ప్లెయిన్ చేశాను. సో అమరావతి ఎంత నిధుల్ని సమీకరించిందండి ఈ మున్సిపల్ బాండ్స్ ద్వారా? 2,000 కోట్ల రూపాయలండి. అబ్సల్యూట్లీ ఫ్యాంటాస్టిక్. 2,000 కోట్ల రూపాయలు ఇక్కడ మున్సిపల్ బాండ్స్ అమరావతి కలెక్ట్ చేసిందండి. సో 2018-19 నుంచి మనం చూసుకున్నట్లయితే 2021 సంవత్సరం ఫిబ్రవరి వరకు గాను 9 టౌన్ డెవలప్మెంట్ ఇన్స్టిట్యూషన్స్ ఇన్ ఇండియా ఇష్యూడ్ మున్సిపల్ బాండ్స్. సో ఈ మధ్య కాలంలో ఈ 3 సంవత్సరాలలో 9 టౌన్ డెవలప్మెంట్ ఇన్స్టిట్యూషన్స్ మన భారతదేశంలో మున్సిపల్ బాండ్స్ ని ఇష్యూ చేశాయి. దేనికోసం? వాళ్ళ మున్సిపల్ ఏరియాస్ ని, అర్బన్ ఏరియాస్ ని డెవలప్ చేసుకోవటం కోసం నిధులు కావాలి కాబట్టి, ఫర్ అక్యుములేషన్ ఆఫ్ ఫండ్స్ ఫర్ ది డెవలప్మెంట్ ఆఫ్ అర్బన్ ఏరియాస్. సో ఇలా ఆల్ ఓవర్ ఇండియా త్రూ మున్సిపల్ బాండ్స్ 3,840 crore rupees వర్ గ్యాదర్డ్. అండ్ అవుట్ ఆఫ్ దిస్ 3,840 crores, 2,000 crores వర్ అక్యుములేటెడ్ బై అమరావతి. ఓకే, so the union ministry of housing and urban affairs will provide 13 crore rupees for every 100 crore rupees gathered through municipal bonds to each municipal corporation as reward. ante enti ee municipality lo municipal bonds dwara samikrinchinatvanti prati 100 kotla nidhuliki inko 13 kotla rupayalu jatha chesi మనకి కేంద్ర ప్రభుత్వం రాష్ట్ర ప్రభుత్వానికి అందించడం జరుగుతుంది. అయితే ఈ ఈ రివార్డ్ అనేది 26 కోట్ల కంటే ఎక్కువ ఉండదండి. దిస్ రివార్డ్ షుడ్ నాట్ బి మోర్ దెన్ 26 crores. సో అమరావతికి 2,000 కోట్లు ప్లస్ ఇంకో 26 కోట్లు అదనంగా ఇక్కడ చేరబోతున్నాయి ఫర్ ది మున్సిపల్ డెవలప్మెంట్. ఓకే, కాన్సెప్ట్ ఈస్ క్లియర్. సో అమరావతి స్టాండ్స్ టాల్ ఇన్ మున్సిపల్ బాండ్స్, ఐ మీన్ ఇన్ గ్యాదరింగ్ ఆర్ అక్యుములేటింగ్ ఫండ్స్ త్రూ మున్సిపల్ బాండ్స్. ఓకే, సో లెట్ అస్ మూవ్ అహెడ్. నౌ ది ఇష్యూ ఈజ్ అబౌట్ కాపు నేస్తం స్కీమ్. న్యూస్ ఏంటండి ఇక్కడ? కాపు నేస్తం స్కీమ్కి గాను రాష్ట్ర ప్రభుత్వం 490.86 కోట్ల రూపాయలు డిస్బర్స్ చేశారండి. సరే, డిస్బర్స్ చేశారు మనకు అదంతా ఓకే, కానీ కాపు నేస్తం అంటే ఏంటి? ఇది మెయిన్ క్వశ్చన్ మనకి. సో ఇది ఎక్కువ ఎగ్జామ్లో మనకి అడిగేటువంటి అవకాశం ఉంది. సో ఈ కాపు నేస్తం స్కీమ్ కింద ఆంధ్రప్రదేశ్ గవర్నమెంట్ ఇప్పటి వరకు బెనిఫిషియరీస్ యొక్క అకౌంట్కి కొంత అమౌంట్ అనేది ఇచ్చిందండి. ఆ అమౌంట్ ఎంత? 490.86 కోట్ల రూపాయలు. సో 327,244 బెనిఫిషియరీస్ వర్ దేర్ టు హూజ్ అకౌంట్స్ 490.86 crore rupees వర్ క్రెడిటెడ్ అండర్ కాపు నేస్తం స్కీమ్. సో ఇక్కడ ఇష్యూ ఏంటండి? కాపు నేస్తం స్కీమ్ దేనికోసం? సి, కాపు నేస్తం స్కీమ్ విల్ బెనిఫిట్ దోజ్ ఉమెన్ ఏజ్డ్ బిట్వీన్ 45 years to 60 years అండ్ హూ బిలాంగ్ టు కాపు, తెలగ, బలిజ, ఒంటరి కమ్యూనిటీస్. సో కాపు కులానికి చెందినటువంటి ఆడవాళ్ళకి 45 సంవత్సరాల నుంచి 60 సంవత్సరాల మధ్య వయసు ఉన్నటువంటి కాపు కులానికి, కాపు కమ్యూనిటీకి చెందిన వాళ్ళు ఎవరైతే ఉన్నారో, ఐ మీన్ దే కెన్ బిలాంగ్ టు కాపు కమ్యూనిటీ, తెలగ బలిజ కమ్యూనిటీ, తెలగ బలిజ కమ్యూనిటీ, ఒంటరి కమ్యూనిటీస్. సో దీస్ కమ్యూనిటీస్ వుడ్ బి గెటింగ్ సర్టెన్ మానిటరీ బెనిఫిట్ అండి. దీన్నే కాపు నేస్తం అంటారు. సరే, ఎందుకు ఈ మానిటరీ బెనిఫిట్ ఇస్తున్నారంటే, ద మెయిన్ విజన్ ఆఫ్ ది గవర్నమెంట్ ఫర్ ప్రొవైడింగ్ దిస్ మానిటరీ హెల్ప్ ఈజ్ టు ఇంప్రూవ్ ది లివింగ్ స్టాండర్డ్స్ ఆఫ్ ది ఉమెన్ బిలాంగింగ్ టు దిస్ కమ్యూనిటీ. సో ఈ కమ్యూనిటీకి చెందినటువంటి ఆడవాళ్ళ యొక్క ఆర్థిక స్థితిగతుల్ని మార్చడానికి ఈ పర్టికులర్ కాపు నేస్తం స్కీమ్ని ఆంధ్రప్రదేశ్ గవర్నమెంట్ ప్రవేశపెట్టడం జరిగింది. సో హౌ మచ్ విల్ బి ది అమౌంట్ దట్ వుడ్ బి గివెన్ అండర్ కాపు నేస్తం స్కీమ్? ది గవర్నమెంట్ విల్ ప్రొవైడ్ 75,000, గుర్తుపెట్టుకోండి, 75,000 రూపాయలు ఈ స్కీమ్ కింద రాష్ట్ర ప్రభుత్వం చెల్లిస్తుంది. అయితే 75,000 ఒకేసారి ఇస్తారా? కాదండి, ప్రతి సంవత్సరానికి 15,000 రూపాయలు చెప్పున ఇలా 5 సంవత్సరాలకి గాను 75,000 రూపాయలు ఇవ్వడం జరుగుతుంది. సో ఫర్ 5 ఇయర్స్ ఫర్ ఎవ్రీ ఇయర్ 15,000 రూపీస్ ఈక్వల్ టు హౌ మచ్? 75,000 రూపీస్ వుడ్ బి క్రెడిటెడ్ అండర్ కాపు నేస్తం స్కీమ్. అమౌంట్స్ గుర్తుపెట్టుకోండి, కొన్నిసార్లు క్వశ్చన్స్లో ఈ అమౌంట్స్ని అడిగి కన్ఫ్యూజ్ చేస్తూ ఉంటారు. సో కాపు నేస్తం అంటే ఏంటి? కాపు, తెలగ, బలిజ, ఒంటరి కమ్యూనిటీలకి చెందినటువంటి మహిళలు, 45 సంవత్సరాల నుండి 60 సంవత్సరాల వయసు మధ్యలో ఉన్నటువంటి మహిళలకి వాళ్ళ ఆర్థిక స్థితిగతుల్ని మార్చడానికి, ఇంకా అభివృద్ధి పరచడానికి కోసం ఇక్కడ కాపు నేస్తం స్కీమ్ కింద స్టేట్ గవర్నమెంట్ 75,000 రూపాయలు
ప్రతి సంవత్సరం 15,000 రూపాయలు చెప్పున 5 సంవత్సరాలకు గాను 75,000 రూపాయలు ప్రతి సంవత్సరం ఇన్స్టాల్మెంట్స్ రూపంలో రాష్ట్ర ప్రభుత్వం ఇస్తుంది. ఇదే కాపు నేస్తం స్కీమ్. సో ఎప్పుడైనా సరే మీకు న్యూస్ పేపర్లో ఇలా రాష్ట్ర ప్రభుత్వం ఇన్ని కోట్ల రూపాయలు పలానా పథకం కింద ఇచ్చింది అన్నప్పుడు ఇక్కడ ఇంపార్టెంట్ న్యూస్ ఏంటంటే ఆ పథకం దేని గురించి, అమౌంట్ ఎంత ఇస్తున్నారు, ఎన్ని ఇన్స్టాల్మెంట్స్లు ఇస్తున్నారు, ఎవరికి ఇస్తున్నారు, దానివల్ల ఉన్నటువంటి లాభం ఏంటి, ఇది జనరల్గా ఇక్కడ తెలుసుకోవాల్సినటువంటి విషయం. ఇదే మనకి పరీక్షల్లో ఉపయోగపడుతుంది. సో లెట్ అస్ మూవ్ అహెడ్ అండ్ డిస్కస్ సంథింగ్ న్యూ. Now the news is about PM Kisan. Earlier we have discussed what is PM Kisan. To provide investment incentive, okay, to provide monetary benefit to the farmers, the agricultural farmers, there are different schemes at the state level and the సెంట్రల్ లెవెల్. మనకి ఏపీలో అలాగే తెలంగాణలో రైతులకి చేయూత అందించడానికి, రైతులకి ఆర్థికంగా సహాయం చేయటం కోసం కొన్ని పథకాలు ఉన్నాయండి. ఓకే, రైతు భరోసా అని అంటున్నాం. ఓకే, ఇలా మనకి కొన్ని ఉన్నాయి. అలాగే సెంట్రల్ గవర్నమెంట్లో ఉన్నటువంటి స్కీమ్ ఏంటండి, పిఎం కిసాన్. సో యూనియన్ మినిస్టర్ ఆఫ్ అగ్రికల్చర్ శ్రీ నరేంద్ర సింగ్ తోమర్ గారు ఇతను ఏం చెప్పారంటే, మనకి ఆంధ్రప్రదేశ్కి పిఎం కిసాన్ కింద ఎంత నిధులు అందించాము అనేటువంటి విషయాన్ని అతను పార్లమెంట్లో వెల్లడించడం జరిగిందండి. సో స్కీమ్ మొదలైనప్పటి నుంచి దేశం మొత్తం మీద 13,07,723 కోట్ల రూపాయలు అనేవి ఈ బెనిఫిషియరీస్కి, అంటే అగ్రికల్చరల్ ఫార్మర్స్కి పిఎం కిసాన్ ద్వారా అందించడం జరిగిందండి. ఇందులో 7,195 కోట్ల రూపాయలు ఆంధ్రప్రదేశ్లో ఉన్నటువంటి రైతులకి పిఎం కిసాన్ కింద అందించడం జరిగిందండి. సో ఆంధ్రప్రదేశ్లో ఉన్నటువంటి రైతులకి 7,195 కోట్ల రూపాయలు అనేవి ఇక్కడ ఇవ్వడం జరిగింది. అయితే ఇక్కడ ఏంటి ఇంపార్టెంట్ అంటే, పిఎం కిసాన్ ఈ స్కీమ్ ఏంటి, ఈ స్కీమ్ గురించి మనం ఆల్రెడీ ఇంతకు ముందు కరెంట్ అఫైర్స్ లెక్చర్స్లో డిస్కస్ చేసుకున్నాం. సో I'm not going to repeat it again. మీ దగ్గర నోట్స్ ఉన్నట్లయితే, మీరు నోట్స్ చేసుకున్నట్లయితే దట్ వుడ్ బి వెరీ వెరీ హెల్ప్ఫుల్ ఫర్ యూ. లేదు అంటే ఇప్పుడు పిఎం కిసాన్ అంటే ఏంటి, అలాగే రైతు భరోసా అంటే ఏంటి, ఆంధ్రప్రదేశ్లో తెలంగాణలో డిఫరెన్స్ ఏంటి, ఇది కూడా తెలుసుకోండి. ఎంత అమౌంట్ ఇస్తున్నారు, ఓకే, ఎవరెవరికి ఇస్తున్నారు, ఇది కూడా చాలా ఇంపార్టెంట్. ఎంత భూమి ఉన్న వాళ్ళకి ఎంత ఇస్తున్నారు, ఓకే, ఇలాంటి ఇన్ఫర్మేషన్ చాలా ఇంపార్టెంట్. సో దిస్ ఈజ్ ఆల్ అబౌట్ ది పిఎం కిసాన్ ఫండ్స్ దట్ వర్ అలొకేటెడ్ టు ది ఫార్మర్స్ ఆఫ్ ఆంధ్రప్రదేశ్ స్టేట్. ఓకే, నౌ లెట్ అస్ మూవ్ అహెడ్ అండ్ డిస్కస్ అబౌట్ ది ఫారెస్ట్ ల్యాండ్ గ్రాబింగ్. ఫారెస్ట్ ల్యాండ్ గ్రాబింగ్ అంటే ఏంటండి, మనకి అడవులు ఉన్నాయండి. సో అటవీ భూములు ఏవైతే ఉన్నాయో, ఈ అటవీ భూములు ఏవైతే ప్రభుత్వానికి చెందిన ఉన్నాయో, అవి ఆక్రమణకి గురవ్వటాన్నే ఇక్కడ ఫారెస్ట్ ల్యాండ్ గ్రాబింగ్ అంటారండి. సో భారతదేశం మొత్తం మీద మనం చూసుకున్నట్లయితే ఈ అటవీ భూమిని ఆక్రమించడం విషయంలో ఆంధ్రప్రదేశ్ 4వ స్థానంలో ఉందండి. ఆంధ్రప్రదేశ్ 8వ స్థానంలో ఉంది, 4వ స్థానంలో ఉంది. సో ఈ న్యూస్ ద్వారా నేను ఇక్కడ చెప్పాలనుకున్నది ఏంటంటే, ఒకటి, ఈ ల్యాండ్ గ్రాబింగ్, ఫారెస్ట్ ల్యాండ్ గ్రాబింగ్ అంటే అటవీ సంపద ఉన్నటువంటి ఈ అటవీ భూములు, రాష్ట్ర ప్రభుత్వానికి చెందినటువంటి అటవీ భూములన్నీ కూడాను అన్యాక్రాంతం అవుతున్నాయి. అంటే ఇక్కడ ఆక్రమణ ద్వారులు దీన్ని ఆక్రమించుకుంటున్నారు. సో మనకి అర్బన్ ఏరియాస్లో మనం చూసే ఉంటాం, ఒకటి ల్యాండ్ ఇంకొకటి కబ్జా చేసేస్తాడు. సో దాన్ని ల్యాండ్ గ్రాబింగ్ అంటాం. అలాగే సో ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి విషయం ఏంటంటే, దీనివల్ల కలిగేటువంటి దుష్ప్రభావాలు ఏంటి, ఒకటి. రెండవ విషయం ఏంటి అంటే, ఇక్కడ మనం ఒక చట్టం గురించి చర్చించుకోవాలి. దీన్నే క్యాంపా యాక్ట్ అంటారు. ఈ క్యాంపా యాక్ట్ చాలా ఇంపార్టెంట్ అండి. మనకి ఎన్విరాన్మెంట్కి సంబంధించి, అటవీ సంపదకి సంబంధించి, అటవీ పరిరక్షణకి సంబంధించి కొన్ని చట్టాలు ఉన్నాయండి. సో ఫారెస్ట్ ప్రొటెక్షన్ అండ్ ఫారెస్ట్ కన్జర్వేషన్ యాక్ట్స్ ఆర్ దేర్. సో అమాంగ్ దెమ్ క్యాంపా ఈజ్ వన్ ఇంపార్టెంట్ యాక్ట్ విచ్ వీ should discuss, because for group 1 examination and other examinations also this CAMPA act is very very important. So first, what is the information that we will discuss? The union environment and forest ministry has provided the information in Rajya Sabha that 34,358.33 hectares of forest land is under unauthorized hands. Ante inta inni hectare la అటవీ భూమి ఇక్కడ అన్యాక్రాంతమైంది, అంటే కబ్జాకు గురైందండి. సో ఆంధ్రప్రదేశ్ 4వ స్థానంలో ఉంది. తర్వాత స్థానంలో కర్ణాటక, మధ్యప్రదేశ్, అస్సాం, సారీ కర్ణాటక ఫస్ట్ ప్లేస్లో, మధ్యప్రదేశ్ సెకండ్ ప్లేస్లో, అస్సాం థర్డ్ ప్లేస్లో అండ్ ఆంధ్రప్రదేశ్ ఇక్కడ 4వ స్థానంలో ఉందండి. సో ఈ 4 రాష్ట్రాలు కూడాను మొదటి 4 స్థానాల్లో ఉన్నాయి అటవీ భూమి ఆక్రమణకు గురవ్వటం విషయంలో. సో ఇన్ టర్మ్స్ ఆఫ్ ఫారెస్ట్ ల్యాండ్ గ్రాబింగ్, ఆంధ్రప్రదేశ్ ఈజ్ స్టాండింగ్ అట్ ది 4th పొజిషన్. సో కమింగ్ టు తెలంగాణ, ఇన్ తెలంగాణ 3,056 హెక్టార్స్ ఆఫ్ ఫారెస్ట్ ల్యాండ్ ఈజ్ అండర్ అన్ఆథరైజ్డ్
custody. So under CAMPA Act, what is CAMPA Act that I'll explain, then we will understand about the funds. CAMPA Act ante entandi, CAMPA ki full form entante, Compensatory Afforestation Fund Management and Planning Authority. What it is? Compensatory Afforestation Fund Management and Planning Authority. So there was a bill regarding this particular thing. Entandi asli CAMPA Act ante, simple ga nenu meeku telugulo explain chestanu. Rashtra Prabhutvam konni sandarbhalalo అటవీ భూమిని లేదా అటవీ సంపదని తొలగించి ఇండస్ట్రీస్ డెవలప్మెంట్ కోసం కానీ లేదా ఇంకేదైనా మంచి పని చేయటం కోసం కానీ ఉపయోగించినట్లయితే అక్కడ అటవీ సంపద అనేది నష్టపోతున్నారండి ఇక్కడ. సో అలాంటి సందర్భాలలో అభివృద్ధి కోసం ఎప్పుడైతే మనం అటవీ సంపదని లేదా అటవీ భూములను మనం ఉపయోగించుకుంటామో దానికి బదులుగా దానికి కంపెన్సేషన్గా రాష్ట్ర ప్రభుత్వం కొంత అమౌంట్ని అడవులను పెంచడానికి అడవులను పరిరక్షించడం కోసం కొంత అమౌంట్ని వెచ్చించాల్సి ఉంటుంది. ఆ అమౌంట్ ఎంత అనేది క్యాంపా యాక్ట్లో చెప్పబడిందండి. సో క్యాంపా యాక్ట్ కింద ఏంటంటే మనకు ఒక సిస్టమ్ ఉంటుంది. ఆ సిస్టమ్ ప్రకారం సెంట్రల్ లెవెల్లో కానీ స్టేట్ లెవెల్లో కానీ లేదా కేంద్రపాలిత ప్రాంతాల్లో కానీ ఓకే డిపెండింగ్ అపాన్ ది స్టేట్ ఆర్ యూనియన్ టెరిటరీ డిపెండింగ్ అపాన్ దట్ పర్టిక్యులర్ ఏరియా ఎప్పుడైతే మనం ఈ అటవీ భూములను లేదా అటవీ సంపదను అభివృద్ధి కోసం వాడుతున్నామో ఎంత మేర ఉపయోగించామో అంతమేర ఇక్కడ రాష్ట్ర ప్రభుత్వం కానీ ఆ కేంద్రపాలిత ప్రాంతానికి సంబంధించినటువంటి ప్రభుత్వం కానీ లేదా సెంట్రల్ గవర్నమెంట్ కానీ వాళ్ళు కొంత అమౌంట్ని అటవీ అభివృద్ధి కోసం వెచ్చించాల్సి ఉంటుందండి. ఓకే సో దానికి సంబంధించి ఈ క్యాంపా యాక్ట్. సో దిస్ కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ మేనేజ్మెంట్ అండ్ ప్లానింగ్ అథారిటీ బిల్ ఈజ్ అ లెజిస్లేషన్ దట్ సీక్స్ టు ప్రొవైడ్ అన్ అప్రోప్రియేట్ ఇన్స్టిట్యూషనల్ మెకానిజం బోత్ అట్ ది సెంటర్ అండ్ ఇన్ ఈచ్ స్టేట్ అండ్ యూనియన్ టెరిటరీ టు ఎన్ష్యూర్ ఎక్స్పెడీషియస్ యూటిలైజేషన్ ఇన్ ఎఫిషియంట్ అండ్ ట్రాన్స్పరెంట్ మేనర్ ఆఫ్ అమౌంట్ రియలైజ్డ్ ఇన్ లీవ్ ఆఫ్ ఫారెస్ట్ ల్యాండ్ డైవర్టెడ్ ఫర్ నాన్ ఫారెస్ట్ పర్పస్. రిమంబర్ దిస్, ఫారెస్ట్ ల్యాండ్ డైవర్టెడ్ ఫర్ నాన్ ఫారెస్ట్ పర్పస్. ఫారెస్ట్ ల్యాండ్ని నాన్ ఫారెస్ట్ పర్పస్ కోసం వాడిన ప్రతిసారి దాని ద్వారా మనకి ఏదైతే దుష్ప్రభావాలు ఉంటాయో టు మిటిగేట్ ది ఇంపాక్ట్ ఆఫ్ డైవర్షన్ ఆఫ్ సచ్ ఫారెస్ట్ ల్యాండ్ సర్టెన్ అమౌంట్ వుడ్ బి అలోకేటెడ్ ఫర్ ది డెవలప్మెంట్ ఆఫ్ ది ఫారెస్ట్. అదే ఇక్కడ మెయిన్ కాన్సెప్ట్ క్యాంపా యాక్ట్ కింద. సో ఎంతైతే అమౌంట్ పెట్టాలో ఆ అమౌంట్కి సంబంధించే ఇక్కడ ఇష్యూ అండి. సో క్యాంపా యాక్ట్ కింద 2019-20 సంవత్సరానికి గాను 322.97 కోట్ల రూపాయలు వెచ్చించాల్సి ఉందండి. ఓకే, అలాగే 2020-2021 సంవత్సరానికి గాను ఆంధ్రప్రదేశ్ ప్రభుత్వం క్యాంపా యాక్ట్ కింద 330.82 కోట్ల రూపాయలు అనేది ఖర్చు చేయాల్సి ఉంది అటవీ అభివృద్ధి కోసం. కానీ రాష్ట్ర ప్రభుత్వం ఏం చేసిందంటే 2019-20 సంవత్సరానికి గాను 322.97 కోట్లకు బదులుగా 87.38 కోట్లు మాత్రమే ఖర్చు పెట్టింది అటవీ అభివృద్ధి కోసం. అలాగే 2020-21 సంవత్సరానికి గాను 330.82 కోట్లకి బదులుగా 36.84 కోట్లు మాత్రమే ఖర్చు పెట్టింది. అంటే సంవత్సరానికి ఈ ఖర్చు పెట్టిన మొత్తం ఎంత ఖర్చు పెట్టాలో అంత ఖర్చు పెట్టలేదు. అలాగే 87 కోట్ల నుంచి 36 కోట్లకే తగ్గిపోయింది. క్యాంపా యాక్ట్ ప్రకారం స్టేట్ గవర్నమెంట్స్ ఎప్పుడైనా సరే ఫారెస్ట్ ల్యాండ్ని నాన్ ఫారెస్ట్ యూజెస్ కోసం మళ్లించినట్లయితే అలాంటి సందర్భాలలో ఫారెస్ట్ యొక్క డెవలప్మెంట్ కోసం కొంత అమౌంట్ను వాళ్ళు వెచ్చించాల్సిందే. ఆ అమౌంట్ దేనికోసం ఉంటుందండి? ఆ అమౌంట్ అనేది మనకి ఫారెస్ట్ కన్జర్వేషన్ కోసం కానీ లేదంటే అక్కడ మనకి ఈ వైల్డ్ లైఫ్ కన్జర్వేషన్ కోసం కానీ వాడాల్సి ఉంటుందండి. సో అలా ఇక్కడ జరగలేదు స్టేట్ గవర్నమెంట్ విషయంలో, ముఖ్యంగా ఆంధ్రప్రదేశ్ గవర్నమెంట్ విషయంలో. సో దీనికి సంబంధించి కొంత హిస్టరీ ఉంది, అది కూడా మనం డిస్కస్ చేసుకుందాం. ఇట్ విల్ బి వెరీ హెల్ప్ఫుల్ ఫర్ ది గ్రూప్ 1 ఎగ్జామినేషన్స్ ఆర్ ఈవెన్ ది ఇంటర్వ్యూ. సో ఇన్ 2002 ది సుప్రీం కోర్ట్ సెడ్, ఇట్ అబ్జర్వ్డ్ దట్ ది ఫండ్స్ కలెక్టెడ్ ఫర్ అఫారెస్టేషన్ వర్ అండర్ యూటిలైజ్డ్ బై ది స్టేట్ గవర్నమెంట్స్. అఫారెస్టేషన్ కోసం అంటే వృక్షాలని మళ్ళీ పెంచడం కోసం, అడవులను పెంచడం కోసం ఏదైతే అమౌంట్ని వెచ్చించాలో అంత అమౌంట్ని స్టేట్ గవర్నమెంట్స్ ఉపయోగించుకోవట్లేదు. ఇది మొదటి పాయింట్ సుప్రీంకోర్టు 2002లో చెప్పింది. అలాగే సుప్రీంకోర్టు తర్వాత ఉత్తర్వులు జారీ చేసిందండి. ఫర్ సెంట్రల్లీ పూలింగ్ ఆఫ్ ఫండ్స్ అండర్ కాంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్. ఈ కాంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ కింద సెంట్రల్ లెవెల్లో ఈ ఫండ్స్ని పూల్ చేయాలి. అన్ని స్టేట్ గవర్నమెంట్స్ దగ్గర నుంచి ఫండ్స్ని తీసుకొని ఆ ఫండ్స్ని ఇక్కడ అఫారెస్టేషన్ కోసం వాడాలి అనేది. సో దీనికోసం
సుప్రీం కోర్టు అప్పట్లో నేషనల్ కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ మేనేజ్మెంట్ అని చెప్పేసి ఒకటి పెట్టిందండి. అలాగే ఈ నేషనల్ కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ మేనేజ్మెంట్ అండ్ ప్లానింగ్ అథారిటీని ఈ ఫండ్ మేనేజ్ చేయటం కోసం పెట్టింది. 2009లో స్టేట్ క్యాంపా యాక్ట్ అనేది అమల్లోకి వచ్చిందండి. ఈ స్టేట్ క్యాంపా యాక్ట్ ప్రకారం ఏంటంటే 10% ఫండ్స్ ఏవైతే ఉన్నాయో అవి పేరెంట్ బాడీ నుంచి వస్తాయి, దాన్ని అఫారెస్టేషన్ కోసం ఫారెస్ట్ కన్జర్వేషన్ కోసం వాడాల్సి ఉంటుంది. 2015లో తర్వాత కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ బిల్ అనేది ఇంట్రడ్యూస్ చేశారు లోక్సభలో. సో ఎంత మేరకు ఫండ్స్ ఖర్చు పెట్టాలి అఫారెస్టేషన్ కోసం అనేది ఈ బిల్లో చెప్పడం జరిగింది. తదుపరి 2016 రాజ్యసభలో కూడాను ఈ కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ బిల్ 2015 పాస్ చేయడం జరిగింది. సో ఇక్కడ మెయిన్ ఇష్యూ ఏంటంటే నేషనల్ కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ కింద ఏదైతే అమౌంట్ ఉందో దాన్ని పబ్లిక్ అకౌంట్ ఆఫ్ ఇండియాలో ఉంచుతారు. అలాగే స్టేట్ కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ కింద ఏదైతే అమౌంట్ వచ్చిందో దాన్ని పబ్లిక్ అకౌంట్ ఆఫ్ దట్ పర్టికులర్ స్టేట్ కింద ఉంచుతారండి. ఈ అమౌంట్ ని తరువాత అఫారెస్టేషన్ కోసం, రీఫారెస్టేషన్ కోసం, అంటే మళ్ళీ అడవులు బాగా పెరగటం కోసం, వృక్షాలు మళ్ళీ బాగా పెరగటం కోసం వాడాలి, లేదా కొన్ని స్పెసిఫైడ్ ప్రోగ్రామ్స్ ఉంటాయి, ప్రాజెక్ట్స్ ఉంటాయి, అంటే కొన్ని అరుదైన వృక్ష జాతులు ఉన్నాయి అవి అంతరించిపోతున్నాయి వాటి యొక్క డెవలప్మెంట్ కోసం ఖర్చు పెట్టడం, లేదా ఫారెస్ట్ ఇకోసిస్టమ్ ని రీజనరేట్ చేయడం కోసం, వైల్డ్ లైఫ్ ప్రొటెక్షన్ కోసం, ఓకే కృష్ణ జింకల యొక్క వాళ్ళని కాపాడటం కోసం, లేదా టైగర్స్ ని కాపాడటం కోసం, లేదంటే ఫారెస్ట్ లో ఇన్ఫ్రాస్ట్రక్చర్ ని డెవలప్ చేయడం కోసం, వీటి కోసం ఈ ఫండ్స్ ని వాడాల్సింది. అయితే ఈ బిల్ ఏంటంటే నేషనల్ లెవెల్లో, స్టేట్ లెవెల్లో కంపెన్సేటరీ అఫారెస్టేషన్ ఫండ్ మేనేజ్మెంట్ అండ్ ప్లానింగ్ అథారిటీస్ ని ఏర్పాటు చేశాయి ఈ ఫండ్స్ ని యూటిలైజ్ చేయటం కోసం. ఓకే, సో దట్ వాజ్ ది ఇన్ఫర్మేషన్ హియర్. సో ఇక్కడ ఇంపార్టెంట్ విషయం ఏంటంటే ఒకటి క్యాంపా, రెండవది ఫారెస్ట్ ల్యాండ్ గ్రాబింగ్ ఇన్ ఆంధ్రప్రదేశ్, సెకండ్ థింగ్ ఇక్కడ మనకి అఫారెస్టేషన్ కి సంబంధించి ఎటువంటి యాక్ట్స్ ఉన్నాయి ఇప్పటి వరకు. ఓకే, సో దట్ వాజ్ ది ఇన్ఫర్మేషన్. ఐ హోప్ దిస్ విల్ బి వెరీ హెల్ప్ఫుల్ ఫర్ యూ. ఇఫ్ యూ వాంట్ టు లెర్న్ మోర్, ట్రై టు ఫైండ్ అవుట్ మోర్ ఇన్ఫర్మేషన్ అబౌట్ దిస్ థింగ్. ఓకే, సో లెట్ అస్ మూవ్ అహెడ్ అండ్ డిస్కస్ అబౌట్ ది పైప్డ్ వాటర్. పైప్ కనెక్షన్స్ ద్వారా ఆంధ్రప్రదేశ్ లో ఎంత మేరకు వాటర్ ని అందిస్తున్నారు? పైప్డ్ వాటర్ ఇస్ కన్సిడర్డ్ టు బి వన్ ఆఫ్ ది ఇంపార్టెంట్ ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్మెంట్ దట్ ఈస్ నీడెడ్ ఇన్ అర్బన్ ఏరియాస్. సో హెల్త్ పరంగా కూడాను, ఇంకొక వైపు లివింగ్ స్టాండర్డ్స్ ని డిఫైన్ చేసేది కూడాను పైప్డ్ వాటర్, ఎంతవరకు డ్రింకింగ్ వాటర్ యాక్సెసిబిలిటీ ఉంది అనేది ఇక్కడ ఇంపార్టెంట్. సో ఆంధ్రప్రదేశ్లో చూసుకున్నట్లయితే పైప్స్ ద్వారా ఎన్ని రూరల్ హౌసెస్కి ఇక్కడ వాటర్ అందిస్తున్నారంటే రూరల్ ఏరియాలో 49.9% ఆఫ్ రూరల్ హౌసెస్. హౌ మచ్ 49.97% ఆఫ్ రూరల్ హౌసెస్ హ్యావ్ పైప్డ్ వాటర్ కనెక్షన్ ఇన్ ఆంధ్రప్రదేశ్. అంటే ఆంధ్రప్రదేశ్లో పల్లెటూర్లలో 49.97% ఇళ్ళకి మాత్రమే ఇక్కడ మంచినీటి పైప్ కనెక్షన్ ఉంది. ఇన్ఫర్మేషన్ మనకి ఎవరు ఇచ్చారండి? రాజ్యసభలో యూనియన్ జల్ శక్తి మినిస్టర్ గజేంద్ర సింగ్ శెఖావత్ ఈ పర్టికులర్ ఇన్ఫర్మేషన్ ని మనకి ఇచ్చారండి. సో అవుట్ ఆఫ్ 95.17 lakh ఫ్యామిలీస్, ఆంధ్రప్రదేశ్లో 95.17 lakh కుటుంబాలు, రూరల్ ఏరియాస్లో ఉన్నటువంటి కుటుంబాలు, వాళ్ళల్లో 47.56 lakh కుటుంబాలకు మాత్రమే పైప్డ్ వాటర్ కనెక్షన్ ఉందండి. This amounts to 49.97%. By 15th August 2018, only 32.14% houses had piped water connection. Generally, ఏం జరిగిందంటే 2018 ఆగస్ట్ కల్లా ఆంధ్రప్రదేశ్లో ఈ రూరల్ ఏరియాస్లో 32.14% ఆఫ్ హౌసెస్కి మాత్రమే పైప్డ్ వాటర్ ఉండేది. బట్ లేటర్ ఇట్ ఇంక్రీజ్డ్ బై 17.83%. సో నేషన్ వైడ్ మనం చూసుకుంటే కాస్త బెటర్ ఫేజ్లోనే ఉన్నాం. నేషన్ వైడ్ రూరల్ హౌస్ హోల్డ్స్కి పైప్ డ్రింకింగ్ వాటర్ ఎంతవరకు ప్రొవైడ్ చేశారంటే 40.72% ఆఫ్ రూరల్ హౌస్ హోల్డ్స్కి మాత్రమే పైప్డ్ వాటర్ దొరికిందండి. నౌ కమింగ్ టు తెలంగాణ, పుదుచ్చేరి, గోవా, అండమాన్, హియర్ 100% వాటర్ కనెక్షన్స్ హ్యావ్ బీన్ ప్రొవైడెడ్ టు ది హౌస్ హోల్డ్స్ ఇన్ ది రూరల్ ఏరియాస్. సో దట్ వాజ్ ది ఇన్ఫర్మేషన్ అబౌట్ పైప్డ్ వాటర్ కనెక్షన్ రిగార్డింగ్ ఆంధ్రప్రదేశ్ రూరల్ ఏరియాస్. నౌ వి విల్ మూవ్ అహెడ్ అండ్ డిస్కస్ అబౌట్ 10 new beaches దట్ వుడ్ బి డెవలప్డ్ ఇన్ విశాఖపట్నం. బీచ్ అంటే అందరికీ ఇష్టమే, మూవీస్లో చూసుంటారు, అండ్ ముఖ్యంగా విశాఖపట్నం అనగానే ఆర్కే బీచ్ గుర్తొస్తుంది. బట్ రిమెంబర్ దేర్ ఆర్ సో మెనీ బీచెస్ హియర్. యారాడ బీచ్ ఉంది, రుషికొండ బీచ్ ఉంది, ఓకే తెన్నేటి బీచ్ ఉంది, సో ఇలా చాలా ఉన్నాయి, భీమిలి బీచ్ ఉంది. సో ఇవి కాకుండా రాష్ట్ర ప్రభుత్వం రాష్ట్రంలో టూరిజాన్ని
పర్యాటకాన్ని ఇంకా అభివృద్ధి పరచడం కోసం కొత్త బీచెస్ ని డెవలప్ చేయాలనుకుంటుంది. అదే ఇక్కడ ఇంపార్టెంట్ న్యూస్. సో ది స్టేట్ గవర్నమెంట్ హాస్ గివెన్ ఇట్స్ అప్రూవల్ ఫర్ ది డెవలప్మెంట్ ఆఫ్ 10 బీచెస్. హౌ మెనీ? 10 బీచెస్ ఇన్ విశాఖపట్నం. ఎక్కడ డెవలప్ చేస్తారు? ఋషికొండ మరియు భోగాపురం మధ్యలో ఉన్నటువంటి ఈ ఏరియాలో దీన్ని ఇక్కడ డెవలప్ చేస్తారు. జనరలీ విత్ ఎస్టిమేటెడ్ కాస్ట్ ఆఫ్ 2.50 crores అండర్ స్టేట్ అండర్ ఆంధ్రప్రదేశ్ స్టేట్ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ APSTDC. ఓకే, అండర్ ఆంధ్రప్రదేశ్ స్టేట్ టూరిజం డెవలప్మెంట్ కార్పొరేషన్. దీని కింద మనకి ఈ బీచెస్ని డెవలప్ చేస్తారండి. జనరలీ ఫస్ట్ ఫేజ్లో 5 బీచెస్ని, సెకండ్ ఫేజ్లో ఇంకో 5 బీచెస్ని ఇక్కడ డెవలప్ చేయడం జరుగుతుంది. అయితే ఈ బీచెస్ని డెవలప్ చేయడం కోసం విశాఖపట్నం పోర్ట్ మేనేజ్మెంట్ ఇక్కడ కార్పొరేట్ సోషల్ రెస్పాన్సిబిలిటీ కింద ఫండ్స్ని ప్రొవైడ్ చేస్తుందండి. సో ది స్టేట్ గవర్నమెంట్ ఈజ్ ఆఫ్ ది విజన్ దట్ ది 6-lane highways దట్ ఆర్ బీయింగ్ డెవలప్డ్ బిట్వీన్ విశాఖపట్నం అండ్ భీమునిపట్నం వియా భోగాపురం విల్ హెల్ప్ ది డెవలప్మెంట్ ఆఫ్ టూరిజం సెక్టర్. ఏం లేదండి, భోగాపురం మీదుగా విశాఖపట్నం మరియు భీమునిపట్నం మధ్యలో 6-lane highwayని డెవలప్ చేయబోతున్నారు. ఎందుకు అనంటే హైవేస్ డెవలప్మెంట్ అయితేనే టూరిస్ట్స్ అనేవాళ్ళు మారుమూల ప్రాంతాల్లో ఉన్నటువంటి పర్యాటక అందాలని ఆస్వాదించగలరు. కనుక 6-lane highwayని డెవలప్ చేస్తున్నారు. దీన్ని డెవలప్ చేయడం ద్వారా ఫర్దర్గా ఇంకా టూరిజం డెవలప్ అవ్వాలి అంటే బీచెస్ ని డెవలప్ చేయాలి. సో బీచెస్ ని డెవలప్ చేస్తున్నారు. సో ఆ 10 బీచెస్ ఏంటో ఒకసారి మనం చూసుకుందాం. సాగర్ నగర్ బీచ్, తిమ్మాపురం బీచ్, దెన్ మంగమురిపేట బీచ్, చేపలుప్పాడ బీచ్, INS కళింగ బీచ్, భీమునిపట్నం బీచ్, నాగాయపాలెం బీచ్, అన్నవరం బీచ్, కంచేరుపాలెం బీచ్. సో దీస్ ఆర్ ది 10 బీచెస్ దట్ వుడ్ బి డెవలప్డ్ బై ది ఆంధ్రప్రదేశ్ స్టేట్ టూరిజం డెవలప్మెంట్ కార్పొరేషన్. సో దిస్ వాజ్ ద న్యూస్ అబౌట్ టూరిజం డెవలప్మెంట్ ఇన్ ఆంధ్రప్రదేశ్. సో ఇన్ ఎకానమీ దర్ ఇస్ అ చాప్టర్ కాల్డ్ టూరిజం డెవలప్మెంట్ ఇన్ ఆంధ్రప్రదేశ్. సో ఇన్ దాట్ యూ కెన్ యాడ్ దిస్ ఇన్ఫర్మేషన్. సో లెట్ అస్ మూవ్ అహెడ్ and discuss about the IT concept cities. Now this is very important. Now in this particular news item we will discuss about the IT concept cities and the information technology policy that was recently declared by Andhra Pradesh government. So first we will understand what are IT concept cities. See, there are certain areas which are popular for their IT development. For example, Bengaluru, another one is Hyderabad, another one is Chennai. So near to these IT centers, the state government is of the view to provide certain facilities, certain infrastructure for the development of new information technology related cities, to develop some cities into IT concept cities. Ante Tirupati, అనంతపురం ఇలాంటి కొన్ని సిటీస్లో కూడాను ఇన్ఫర్మేషన్ టెక్నాలజీ రెవల్యూషన్ని తీసుకొచ్చి ఐటీ కంపెనీస్ పెరిగి అక్కడ కూడా ఉద్యోగ అవకాశాలు పెరగాలి అనేటువంటి ఉద్దేశంతో ఐటీ కాన్సెప్ట్ సిటీస్ని ఆంధ్రప్రదేశ్ ప్రభుత్వం ఇక్కడ ఇన్ఫర్మేషన్ టెక్నాలజీ పాలసీ కింద ప్రవేశపెట్టడం జరిగింది. సో అలా మన ఆంధ్రప్రదేశ్లో ఎక్కడెక్కడ పెట్టబోతున్నారండి, చెన్నైకి దగ్గరగా ఉన్నటువంటి తిరుపతిలో ఒకటి, బెంగళూరుకు దగ్గరగా ఉన్నటువంటి అనంతపురంలో ఒకటి, ఈ 2 places లో ఐటీ కాన్సెప్ట్ సిటీస్ని డెవలప్ చేయబోతున్నారండి. క్లియర్? దెన్ one more IT concept city would be developing, means it is already developing at Visakhapatnam. So total 3 IT concept cities in Andhra Pradesh. So information technology policy ద్వారా రాష్ట్ర ప్రభుత్వం చాలా క్లియర్గా చెప్పింది ఏంటంటే ఐటీ సెక్టర్ని డెవలప్ చేయడం ద్వారా ఇన్కమ్ని జనరేట్ చేస్తాము, అలాగే ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్ని కూడాను యూత్కి ప్రొవైడ్ చేస్తాము అని చెప్పేసి. అది మాత్రమే కాకుండా ఇక్కడ ఇన్సెంటివ్స్ ఇస్తామని చెప్పాయి కంపెనీస్కి. ఏ కంపెనీస్ అయితే రిక్రూట్మెంట్లో లోకల్ క్యాండిడేట్స్కి మాత్రమే ఇంపార్టెన్స్ ఇస్తాయో, లోకల్ క్యాండిడేట్స్కి మాత్రమే ఎంప్లాయ్మెంట్ ప్రొవైడ్ చేస్తాయో, వాళ్ళకి ఇన్సెంటివ్స్ ఉంటాయి అనేటువంటి విషయాన్ని కూడా ఇక్కడ రాష్ట్ర ప్రభుత్వం స్పష్టంగా చెప్పింది. తర్వాత మనం ఇంకా ముందుకు వెళ్ళినట్లయితే ఇక్కడ మనం ఇప్పుడు మాట్లాడుకోబోయేది ఆంధ్రప్రదేశ్ ఇన్ఫర్మేషన్ టెక్నాలజీ పాలసీ 2021-2024. ఎకానమీలో మనం చాలా క్లియర్గా మాట్లాడుకున్నాం ఇన్ఫర్మేషన్ టెక్నాలజీ పాలసీ గురించి, బట్ ఇక్కడ మనం మాట్లాడుకోబోయేది ద లేటెస్ట్ డెవలప్మెంట్. ప్రభుత్వాలు మారే కొద్దీ లేదా మనం అలా కాలం ముందుకు సాగే కొద్దీ కొత్త కొత్త పాలసీస్ వస్తూ ఉంటాయి, విధానాల్లో మార్పు వస్తూ ఉంటుంది, ఆలోచనల్లో కూడా మార్పు వస్తూ ఉంటుంది. సో ఆంధ్రప్రదేశ్ ఇన్ఫర్మేషన్ టెక్నాలజీ పాలసీ 2021 నుంచి 2024 వరకు మాత్రం వర్తిస్తుంది. ఇదేంటో మనం ఒకసారి చర్చించుకుందాం. సో వీటి యొక్క ఎయిమ్స్ ఏంటండి, ద న్యూ ఇన్ఫర్మేషన్ టెక్నాలజీ పాలసీ ఆఫ్ ఆంధ్రప్రదేశ్, వాట్ ఆర్ ది ఎయిమ్స్ ఆఫ్ దిస్ పర్టిక్యులర్ పాలసీ? ఫస్ట్ వన్, క్రియేటింగ్ అన్ ఇండస్ట్రీ రెడీ టాలెంట్ పూల్ అండ్ ఫుల్ఫిలింగ్ ది డిమాండ్ ఫర్ స్కిల్డ్ మ్యాన్ పవర్.
స్కిల్డ్ ఐటీ మ్యాన్ పవర్. మన ఆంధ్రప్రదేశ్లో ఉన్నటువంటి యువతకి మనం ఇక్కడ స్కిల్ మ్యాన్ పవర్ బాగా తయారు చేయాలంటే వాళ్ళకి స్కిల్ ఇవ్వాలి. సో డిమాండ్లో ఉన్నటువంటి స్కిల్స్ని వాళ్ళకి అందించి టాలెంట్ పూల్ని మనం రెడీ చేయాలి ఆంధ్రప్రదేశ్లో. ఫస్ట్ ఎయిమ్. సెకండ్ ఎయిమ్ ఏంటంటే క్రియేషన్ ఆఫ్ కోవర్కింగ్ స్పేసెస్ అండ్ శాటిలైట్ సెంటర్స్ which would be very much helpful for the information technology units to operate their management or their activities in Andhra Pradesh. ఈ information technology infrastructure లేనిదే, ఈ co-working spaces లేనిదే, ఈ satellite centers లేనిదే, IT development అనేది అంత ఈజీ కాదు. ఓకే, దెన్ నెక్స్ట్ ఇంపార్టెంట్ థింగ్, ఈ మధ్య కాలంలో ఇన్ఫర్మేషన్ టెక్నాలజీ ఇంకా డెవలప్ అవ్వాలంటే ఇన్నోవేషన్ అండ్ స్టార్టప్స్ ఈ రెండు చాలా చాలా ఇంపార్టెంట్. సో ఇన్నోవేషన్స్ అండ్ స్టార్టప్స్ ఈ రెండింటికి కూడాను ఇక్కడ రాష్ట్ర ప్రభుత్వం చేదోడుగా ఉండబోతుంది. వాళ్ళకి ఇన్సెంటివ్స్ని అలాగే ఇంటర్వెన్షన్స్ని కూడాను స్టేట్ గవర్నమెంట్ ప్రొవైడ్ చేస్తుంది. అండ్ ద నెక్స్ట్ ఇంపార్టెంట్ ఎయిమ్ ఈస్ దట్ వెన్ ఎవర్ సంబడి వాంట్స్ టు మేక్ అ బిగ్ ఇన్వెస్ట్మెంట్ ఇన్ ది ఐటీ సెక్టర్ ఇన్ ఆంధ్రప్రదేశ్, సో ఫర్ దోస్ ఇన్వెస్ట్మెంట్స్ దెర్ విల్ బి అ వెరీ క్విక్ అప్రూవల్. ఓకే, అనదర్ ఇంపార్టెంట్ థింగ్ ఈస్ దట్ దోస్ స్టార్టప్స్ విచ్ ఆర్ working on the emerging technologies like quantum computing, artificial intelligence, AI, machine learning, data analytics, blockchain, augmented reality or virtual reality. Okay, so ee particular kottaga vachinatundi technologies lo evaithe startups బాగా వర్క్ చేస్తున్నాయో ఆ స్టార్టప్స్కి ఎక్కువ ఇంపార్టెన్స్ ఇస్తామని చెప్పేసి ఈ ఆంధ్రప్రదేశ్ ఇన్ఫర్మేషన్ టెక్నాలజీ పాలసీలో రాష్ట్ర ప్రభుత్వం చాలా స్పష్టంగా చెప్పడం జరిగింది. ఫర్దర్గా మనం ముందుకెళ్ళినట్లయితే గిగ్ ఎకానమీ. గిగ్ ఎకానమీ అంటే ఏంటండి, స్విగ్గీ జొమాటోలో డెలివరీ బాయ్స్గా పనిచేస్తున్నారు. సో ఒక పనిని మనం తీసుకుని ఆ పనికి మాత్రమే మనం డబ్బులు పుచ్చుకున్నట్లయితే దాన్ని గిగ్ అంటారు. నేను ఇప్పుడు ఒక ఐటీ ప్రొఫెషనల్, నేను ఒక హ్యాకర్ని, నేను ఒక కంపెనీకి వాళ్ళకి హ్యాకింగ్కి సంబంధించి ఒక ఇబ్బంది వచ్చినప్పుడు నేను వెళ్ళి హెల్ప్ చేశాను. సో ఆ పనికి మాత్రమే వాళ్ళు నాకు పేమెంట్ ఇస్తారు. సో పనికి తగ్గట్టు మన వేతనాన్ని పుచ్చుకునే పనుల్ని గిగ్స్ అంటారు. సో ఇలా గిగ్ ఎకానమీ అనేది బాగా రన్ అవుతుంది, నిరుద్యోగులకి బాగా ఉపయోగపడుతుంది. కాబట్టి ఈ గిగ్ ఎకానమీకి సపోర్ట్ ఇవ్వటం జరుగుతుంది అని చెప్పేసి ఇక్కడ రాష్ట్ర ప్రభుత్వం స్పష్టంగా చెప్పింది. ద న్యూ ఐటీ పాలసీ విల్ బి వ్యాలిడ్ రెట్రోస్పెక్టివ్లీ ఫర్ ది పీరియడ్ స్టార్టింగ్ ఫ్రమ్ 1 April 2021 టు టిల్ March 31, 2024. ఈ డేట్ గుర్తు పెట్టుకోండి, 1 April 2021 నుంచి March 31, 2024 వరకు ఈ పర్టిక్యులర్ న్యూ ఐటీ పాలసీ ఆఫ్ ఆంధ్రప్రదేశ్ వుడ్ బి ఎఫెక్టివ్. ఓకే, యాజ్ అ పార్ట్ ఆఫ్ దిస్ పర్టిక్యులర్ పాలసీ ది ఇన్ఫర్మేషన్ టెక్నాలజీ అండ్ ఎలక్ట్రానిక్స్ డిపార్ట్మెంట్ ప్రపోజ్డ్ టు డెవలప్ ఐటీ కాన్సెప్ట్ సిటీస్. వాటి గురించి మనం ఇప్పటి వరకు మాట్లాడుకున్నాం. వన్ మోర్ ఇంపార్టెంట్ ఫ్యాక్టర్ ఆఫ్ దిస్ పర్టిక్యులర్ న్యూ ఐటీ పాలసీ ఈజ్ ది డిజిటల్ లైబ్రరీస్ ఇన్ ఈచ్ గ్రామ పంచాయత్. సో అండర్ దిస్ ఐటీ పాలసీ ది స్టేట్ గవర్నమెంట్ హ్యాస్ మేడ్ ఇట్ క్లియర్ దట్ యూజింగ్ ది హై స్పీడ్ ఇంటర్నెట్ కనెక్టివిటీ అండ్ ది నెసరీ సాఫ్ట్వేర్ అండ్ వీడియో కాన్ఫరెన్సింగ్ ఫెసిలిటీస్ ఇన్ ఈచ్ గ్రామ పంచాయత్ దేర్ విల్ బి అ డిజిటల్ లైబ్రరీ. ఓకే, వన్ మోర్ ఇంపార్టెంట్ థింగ్ ఈజ్ ది ఇన్వెస్ట్మెంట్ పోర్టల్. ది స్టేట్ గవర్నమెంట్ విల్ బి డెవలపింగ్ అన్ ఇన్వెస్ట్మెంట్ పోర్టల్ త్రూ విచ్ ఆల్ ది ఇండస్ట్రీస్ విచ్ వాంట్ టు have a step into the information technology boom in Andhra Pradesh, they would be getting quick and transparent approval of their investment plans. Okay, and all project related applications, permissions and incentive claims will be dealt through this investment portal. Is it clear? So this was the information about the IT policy, the new IT policy for 2021-2024. There was one more clause called local procurement clause. What is local procurement clause? For example, in Andhra Pradesh, there is an IT company which is operating. And if its quality is matching with their competitors, then the state government will provide the IT requirements up to a value of 1 crore rupees. For example, you have XYZ IT company which is giving tough competition to Wipro, TCS, Infosys and all these companies. Then it is a value company. A company which is giving tough competition, which is having good ability to go ahead in the future. So such companies will be getting the IT requirements up to 1 crore rupees value by the government of Andhra Pradesh. Okay, and according to the state government, this new policy, it will generate up to 1.65 lakh employment opportunities indirectly in the state. And this particular new policy, it has linked incentive disbursement to realization of committed direct employment. That means if any company is employing the local candidates, then definitely they would be given certain incentives, okay, by the state government.
Now, coming to the startups, under the new IT policy, what are the benefits that the startups would be getting? Under this particular policy, the startups would be getting office spaces, okay, and they would be getting access to investors, mentors, talent pool, financial resources through venture capitals, private equity firms. Okay, so simply in terms of investment, they would be getting help. In terms of mentorship, they would be getting help by the state government of Andhra Pradesh. Now here, one more important thing is there, that is IT Emerging Technologies Research University in Visakhapatnam. So the government has stated that it would be establishing Information Technology Emerging Technologies Research University in Visakhapatnam. Okay. So this is the university that would be established in Visakhapatnam to develop the state as the leading contributor to National Talent School in Information Technology and Cutting Edge Emerging Technologies. Okay, so kotta technologies lo youth ki inka skill up cheyatam kosam ee particular IT Emerging Technologies Research University ni Visakhapatnam lo pettabothunaru under this particular IT policy. So that was the information about the new IT policy of Andhra Pradesh from 2021 to 2024. Now we will discuss about code e recognition. What is this code e recognition? This recognition was given to Vijayawada Airport. See, ee airports lo aithe manaki Boeing 737, Boeing 747 ఇటువంటి పెద్ద ఎయిర్‌ప్లేన్స్ అనేవి ల్యాండ్ అవ్వడానికి ప్రాపర్ ఎయిర్వే లేదా ఎయిర్ స్ట్రిప్ ని ప్రొవైడ్ చేస్తాము, ఇన్ఫ్రాస్ట్రక్చర్ ని ప్రొవైడ్ చేస్తాము, రన్వే ని ప్రొవైడ్ చేస్తాము, దానికి కోడ్ ఈ రికగ్నిషన్ ఇస్తారు. సో ద రన్వే డిజైన్ విచ్ ఈస్ మెంట్ ఫర్ బోయింగ్ 737 అండ్ బోయింగ్ 747 ఈస్ కన్సిడర్డ్ యాజ్ కోడ్ ఈ ఎయిర్పోర్ట్. ఓకే, సో అలాంటి ఫెసిలిటీస్ ఉన్నటువంటి ఎయిర్పోర్ట్ కి ఈ కోడ్ ఈ రికగ్నిషన్ అనేది ఇవ్వటం జరుగుతుంది. ఇక్కడ పెద్ద కార్గో ఎయిర్ప్లేన్స్ కానీ నార్మల్ ఎయిర్ప్లేన్స్ కానీ దిగటానికి సదుపాయాలు కల్పిస్తారు. సో అటువంటి ఎయిర్పోర్ట్స్ ని ఇక్కడ కోడ్ ఈ ఎయిర్పోర్ట్ అంటారు. So Vijayawada Airport got this particular recognition. So let us move ahead and discuss about the copper plate inscription that was found in Ghanta Matham of Srisailam. Sri Bhramarambha Mallikarjuna Swami Alayam akkada undandi, akkada Srisailam lo. So ee alayam daggara manaki ee కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్ దొరికిందండి. ఓకే, ఈ కాపర్ ప్లేట్, ఈ కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్ అనేది ఘంటా మఠంలో దొరికింది. సో ఇక్కడ దాదాపు 21 కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్స్ అనేవి ఇప్పటి వరకు దొరికాయి. అవి ఏ కాలానికి చెందినవండి? 14 మరియు 16వ శతాబ్దానికి చెందినవండి. 14th అండ్ 16th సెంచురీకి చెందినటువంటి 21 కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్స్ అనేవి సంస్కృత్ మరియు తెలుగు భాషల్లో దొరికాయి. అండ్ దీంట్లో 4 ఇన్స్క్రిప్షన్స్ అనేవి నంది నగరి స్క్రిప్ట్ లో రాసి ఉన్నాయి. ఇన్ విచ్ స్క్రిప్ట్? నందినగరి స్క్రిప్ట్. ధ్యాన మందిర్ అనేది ఇక్కడ ఒకటి ఇంతకుముందు దొరికింది. సెప్టెంబర్ 2020 సంవత్సరంలో ధ్యాన మందిరం అనేది ఒకటి ఇక్కడ కనుగొనడం జరిగింది. ఘంటా మఠం అనేది పంచమఠాలలో ఒకటండి. 5 మఠాలలో ఒక మఠమే ఈ ఘంటా మఠం. ఈ ఘంటా మఠంలో మనకి కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్ అనేది దొరికింది. సో ఇక్కడ అకార్డింగ్ టు దీస్ ఇన్స్ట్రక్షన్స్ All the 5 mathams were constructed or built between 7th or 16th century. The inscriptions prakaram manaki em telustundante ee copper inscriptions evaithe dorikaya veeti prakaram ee 5 mathalu kodanu 7th మరియు 16th సెంచురీ మధ్య కాలంలోనే వీటిని కట్టడం జరిగిందండి. అండ్ పురాతన కాలంలో ఈ శ్రీశైలాన్నే శ్రీ పర్వతంగా చెప్పుకునేవాళ్ళు అని మనకి ఈ కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్స్ ద్వారా అర్థమవుతుంది. అయితే శ్రీ పర్వతం అనేటువంటి పేర్లు మిగతా కొన్ని పర్వతాలకు కూడా ఇచ్చారు. అదేంటో మనం ఇంతకుముందు హిస్టరీలో చర్చించుకున్నాం. ద కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్ ఆఫ్ రేచర్ల లింగమ నాయక వాజ్ ఫౌండ్ ఇన్ దిస్ ఘంటా మఠం విచ్ వాజ్ నాట్ డిస్కవర్డ్ అంటిల్ నౌ అట్ ఎనీ ప్లేస్. ఈ ఘంటా మఠంలో ఉన్నటువంటి కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్ అనేది రేచర్ల లింగమ నాయకకి సంబంధించిందండి. ఓకే, ఈ రేచర్ల లింగమ నాయక దేవరకొండ వంశానికి చెందినవాడు. ఇతను 1350వ సంవత్సరంలో ఉన్నట్టుగా మనకి సమాచారం దొరుకుతుంది. సో దట్ వాజ్ ది ఇన్ఫర్మేషన్ అబౌట్ కాపర్ ప్లేట్ ఇన్స్క్రిప్షన్ దట్ వాజ్ ఫౌండ్ ఇన్ ఘంటా మఠం ఆఫ్ శ్రీశైలం. అండ్ నౌ హియర్ ఇస్ అనదర్ ఇంపార్టెంట్ న్యూస్ దట్ An environmental test facility center would be established at Visakhapatnam. Environmental test facility center ante పర్యావరణానికి సంబంధించి కొన్ని పరీక్షలు నిర్వహించడానికి ఒక సెంటర్ని ఎస్టాబ్లిష్ చేయబోతున్నారు. ఇలా పర్యావరణానికి సంబంధించి పరీక్షలు నిర్వహించే ఒక సెంటర్
ఫస్ట్ టైం ఎస్టాబ్లిష్ చేయడం జరుగుతుంది భారతదేశంలో. ఎక్కడ ఎస్టాబ్లిష్ చేస్తున్నారు? విశాఖపట్నంలో. సో దీన్ని బిడిఎల్ భారత్ డైనమిక్స్ లిమిటెడ్ ఎస్టాబ్లిష్ చేస్తుంది. సో ది చీఫ్ ఆఫ్ స్టాఫ్ ఆఫ్ ఈస్టర్న్ నేవల్ కమాండ్ వైస్ అడ్మిరల్ బిశ్వజిత్ దాస్ గుప్తా హ్యాస్ లేడ్ ది ఫౌండేషన్ స్టోన్ ఫర్ ది ఎన్విరాన్మెంటల్ టెస్ట్ ఫెసిలిటీ సెంటర్ అట్ విశాఖపట్నం. రిమెంబర్ దిస్, ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్. Okay, this was the presentation. I hope you have liked it. So I hope you have liked this particular lecture, and soon all the lectures would be provided to you, and special lectures will be there regarding the upcoming examinations. Thank you very much. Keep smiling. All the very best.